닥쳐서 음... 빠졌어 어? 머리 어깨부터 무릎밟게 빠졌어 사랑에 빠졌어 머리 어깨부터 무릎밟게 아 넌 넌 맞어 눈이 눈이 부셔 넌 넌 넌 어찌로워 드디어 완벽한 복수의 생각이 왔어. 미안하지만 스피넬 왕자? 당신은 레스터야. 나한테 반한 게 아니었어! 미안. 널 신부로 맞이할 순 없어. 왜냐하면 넌 토끼잖아. 국어 화포도 놀래? 와와, 둘 다가! 잘못 Опыт하지 마세요S8 다음 영상에서 만나요.